頭喎、啊！你咪黐線啊！哇！你好渣喎、啊！我同你單曬眼㗎啦！哇！你資質咁對，點樣跟我拉斯維加斯揾食？我點解要同你去拉？要揾拉咩？拉斯維加斯又有嘢睇啦，各位！仲一部精彩過一部。我做咩角色？我梗系做翻赌神里边嘅陈刀仔啦，但身份就有啲唔同咯。我应尽得赌神真传。亦都喺赌坛上都得到一个美誉，我名叫做赌侠。今次我做咩？一楼都系做开呢科噶啦。呢个我三叔，佢系咁噶，你哋知噶。饰演一个同尔梦一样样嘅神秘女人，叫做梦郎。我就系杀手龙五。我系佢个妹龙九，系香港政治部高级督察。我就是大反派侯赛恩，我陈刀仔施成赌神，四海中华无敌手，我周华星特异功能一出，谁人可争锋？今年一定要看《赌侠》。